เนี่ยมันเนี่ยจะมาไล่มาเนาะจะมาไล่มาเนาะบดุบะก็จะมาบดุบะก็มาไล่ไม่เปียวอูบดุบะก็มาเลยไล่ไม่เปียวอูโหกระดงปอนเนาะหน่วยกระดงเนี่ยกิสาเนี่ยปะตัดพี่รอจะมา2เผ็ดสะลงโก2เผ็ดสะลงหล่นเนี่ยโกซี้โกบองเนี่ยหนีรู้ရှင်ดีโลกิสาไม่ผิดผิดล่ะจ้ะอาจารย์ไม่ရှိอูဆိုပြီးတော့จะมามันเนี่ยเนาะ2เผ็ดสะลงโหပဲจะมาပြောတယ်เนาะ2เผ็ดสะลงพุ้งจี้ดิဆိုတာဘလို့ตนายูတယ်ဘလို့កောင်းစားดิเนาะဘလို့หนาบูดิဆိုတာเนาะโหไม่ซวยเองจ้องได้มาแล้วมาบลูพาขอชะดาเนาะพ้งจี้ดิจองเมนคลีดิไบจี้บลูไบจี้ตัวราอะซะจม่ะมะเนี่ยอเปาะเลยเนาะจม่ะบดุบักก็มาไลค์ไม่เปียวเนาะอารมณ์เมล่ะบ่า Freedom of Myanmar Channel มาโจซุเลยบ่าเด้นี้สินตะนิทุตะเรงก้าวนี่โหตินเสร็จไปมาဖြစ်တဲ့အတွက်ကြောင့်ကျွန်တော် Channel ကို Subscribe လောက်ထားဖို့တောင်းဆိုပါရစေနိုင်ငံဆွေးနွေးတုံသက်ချက်တွေကိုဝင်ရောက်ကြည့်ရှုလေးလာဝေဖန်တုံသက်ကြပါဦးခင်ဗျာအားလုံးကိုအထူးပဲကျေးဇူးတင်ပါတယ်น่ะเผ็ดสะลงหล่นเลยสุดาเว้ยจม้าပြောတယ်အခုဒီနေ့ဒီနေ့ကจม้าအဲ့ဒီกระดงเนาะနှွေဦးกระดงเนาะနှွေဦးกระดงตนายูกระดงไอ้กระดงကိုจม้าဒီနေ့กระดงကိုကြီးပဲแซ่มากระดงကိုပဲแซ่แม่ไล่ပေါ့เนาะဒီနေ့อ่ะกระดงကိုအမနေ့ခေတ်ကจม้าပြောထားပြီးသားจม้าတကယ်ချင်းနေကိုလည်းမနေ့အစောကြီးရဲ့เอဒီညဒီညငါไล่လွှင့်မယ်ဒီစောက်กระดงကိုแซ่แม่နှွေဦးกระดงตนายูกระดงเนาะตนายุกระดงตอหลันเยโกอะต้องฉปုံยิ่เผ็ดปုံยิ่เป็ดออนลุบไปออกมาเนาะดีโลမျိုးดีโลမျိုးโหตนายูดาตนายูดาบ่เนาะตะชู่เนี่ยอะน่ะตกจองโลขอเลยติล่ะอะน่ะตกจองโลขอเลยตกจองโลขอเลยอะน่ะติล่ะมะนี่ตรงอ่ะจม้าไลค์โกอะซะอะซงหน้าถองเนี่ยหลูเนี่ยตะบ้อปอกเลยเนาะอะซะอะซงหน้าไม่ถองแม้เนี่ยอะซะบ้ายนี่หน้าถองပြီးတော့จม้าข้องสีนี่ตัดท่าดาโหจี้ပြီးတော့มาဖုံးကြီးဘက်ကไลค์ဖုံးကြီးဘက်ကไลค์ပြောတယ်ဆိုတဲ့ဟာမျိုးကိုကျမလုံးဝလက်မခံဘူးเนาะကျမလုံးဝလက်မခံပါဘူးကျမဖုံးကြီးဘက်ကไลค์ပြောတယ်ဆိုလို့ရှိရင်ဖုံးကြီးမကောင်းကြောင်ကျမပြောမလားဟမ်ကျမไลค์ကိုအစအဆုံးနားထောင်နားထောင်လို့ရှိရင်သဘောပေါက်လိမ့်မယ်ကျမဖုံးကြီးတွေမကောင်းကြောင်ကျမဘယ်လိုပြောထားလဲဆိုတာကိုကျမไลค์ကိုအစအဆုံးကြည့်တဲ့လူတွေနားထောင်တဲ့လူတွေအကုန်လုံးသဘောပေါက်တယ်เนาะသဘောပေါက်တယ်အေးတခုရှိတယ်အခုကျမရဲ့နာမည်ကိုအတုံးချပြီးတော့ attention ရှာနေတဲ့သူတွေကတော့အဲနင်းပေါ့နော်အကြောင်းမရှိအကြောင်းရှာ attention ရှာခြင်းတဲ့လူတွေကတော့ကျမနာမည်ကိုတုံးပြီးတော့မှအဲတခါနဲ့အမှ post တွေတင်ရေးတင်ပေါ့နော်အခုကျမရဲ့ post ကို share တဲ့လူတွေထဲမှာကောင်းတဲ့အတွေးနဲ့ share တဲ့သူတွေကများတယ်ကျမရဲ့အောက်မှာကျမရဲ့ပေါ့နော် live video ရဲ့အောက်မှာလာပြီးတော့ man တဲ့သူတွေဆိုလို့ရှိရင်လည်းထား positive thinking နဲ့လာပြီးတော့ man တဲ့သူတွေပဲရှိတယ်เนาะnegative thinking နဲ့ man တဲ့လူတွေကတယောက်နှစ်ယောက်ပဲရှိတယ်ကြည့်တော့မကြည့်လိုက်ရအောင်ဆိုတော့မနေ့ကလားမနေ့ကဟိုလေအမရဲ့ဟိုမရဲ့အကောင့်ထဲမှာရှိတယ်လေဘာလို့ပြန်မကြည့်ရအစားဆုံးကြည့်တဲ့လူတွေကသဘောပေါက်တယ်အမမနေ့တော့အမကเนาะကျမကဖုံးကြီးမကောင်းချောင်းတွေပဲပြောသွားတာเนาะဖုံးကြီးမကောင်းချောင်းပြောသွားတာเนาะဒါကိုဖုံးကြီးဘက်ကကျမကလိုက်ဘာလို့လိုက်ရမှာအဲ့ဖုံးကြီးနဲ့ကျမတိလည်းမတိဘူးเนาะတိလည်းမတိဘူးခင်လည်းမခင်ဘူးစကားလည်းမပြောဘူးအဲ့ဖုံးကြီးရဲ့လိုက်တောင်ကျမမကြည့်ဘူးဘာဖြစ်လို့ယွန်လို့ယွန်လို့ဆိုတာဘာဖြစ်လို့ဆိုတော့ကျမတို့အန်ယူဂျီကိုတစ်ချိန်လုံးစော်ကားပုတ်ခတ်နေလို့ပြီးရင်သူ့ရဲ့စကားတွေကိုကျမတို့တွေကဟိုသူလိုက်တွင်းတဲ့အခါကျရင်ပြောလို့ရှင်ညံ့ညံ့တတမပြောတတ်ဘူးပေါ့เนาะမပြောတတ်တဲ့အခါကျတော့ပြီးတော့ဖုံးကြီးကဖုံးကြီးအလုံးမလုံးဖုံးကြီးကဖုံးကြီးအလုံးမလုံးလို့သူ့လိုက်လွင့်တာသူ့လည်းလိုက်ပြေဆောင်ကျမတို့ဝင်မကြည့်ဘူးနော်ဖုံးကြီးကိုအားပေးတယ်ဆိုတဲ့စကားကိုလာမပြောနဲ့ဖုံးကြီးဘက်ကကာပြောတာတခေါမှမပါဘူးဖုံးကြီးမနေ့တော့ကျမဖုံးကြီးမကောင်းကြောင်းနေပဲပြောသွားတာကျမလိုက်ကိုမယုံရင်ပြန်ဝင်ကြည့်တခုရှိတယ်ကျမပြောတာမိဘတွေလို့တယ်ပတ်ဝန်းကျင်လို့တယ်ဒီလိုမျိုးနစ်နာစရာကိစ္စတွေကကိုကကြိုတင်နော်ကြိုတင်ရှောင်ရှားတတ်ရင်အစမပြိုးခဲ့ရင်နစ်နာစရာအကြောင်းဖြစ်လာမှာမဟုတ်ဘူးနော်အဲအကြောင်းကိုမနစ်နာခင်မနစ်နာခင်မှာကိုကစောင်ရံရှောင်ရံနေကိုတိတင်နေတင်ကြားတင်နေလေးလာတင်နေနော်ဟိုအခုကြည့်ကျမကျမမဆဲလိုက်အောင်မဖေလို့မှာသားဟဲ့မအေလို့ကိုမေကိုလို့စနေຫນွေဦးဆိုတဲ့ຫນွေဦးတဲ့ရင်ဆိုတဲ့နဲစောက်ယူစောက်ယူနင်တို့ကရင်ချားကိုငါတခုမှမပါဘူးတိလားเนาะငါကိုလာပြီးတော့မစွနဲ့เนาะစောက်ယူစောက်ယူเนา
สาวยูสาวยูอ่ะสาวยูโลนี่นี่โน้ตโต้ได้เลยอ่ะที่สาวย้อนเงินลงมาเก่าเนี่ยสาดีที่ละกระโดดไปต้องมาลาพี่ว่ามาจะมาลาพี่ว่าโอ้สาวเบียดนาลาชายน้ำโม่เนี่ยจะมาเหนียวไปเลยน้ำโม่จะมาเหนียวไปเลยสุดยอดทีไม่เอลวนลาพี่ว่าจะมาลาเบียดนาลาชายเนี่ยโอ้ตอนนี้อะไรแม่สินจ้าเนี่ยขอลาพี่ว่ามาตัวก็ยืนเนี่ยตัวก็ได้เดี๋ยวจะมาเหนียวไปรู้สุดยอดเปล่าเลยอะคุณจีจะมาเปล่าเลยค่ะจะมาจะมาตู้พ่อแม่เสร็จจะขายได้แจ่มปุ๋มอ่ะเนาะหน่วยอุตเตอเอ็นนี่ยูละทำไมลูยูทำไมลูเฮลูยูเนาะเราลำสวยแท้เนี่ยเอ็นี่เรานี่เจ็ดแอร์เจ็ดเนาะเราสาวสกาเล่ลำเปล่าเนี่ยนี่เราคุณเป็นเรามาเนาะสาวยูโตตาโตตาเยสวยทั่วสุดละติดแม่นะโตตาเรียลสาวย้อนวิลุ่มก้าวติดละสาวย้อนวิลุ่มก้าวสาวย้อนวิลุ่มเออุกันชี้จะไปหายติดละก็ว่าอ๋อก็ยังก็ยังลูกมีเรื่องโยต้าเลยโยต้าเลยสูบรัวมาโยต้าเลยสูบรัวมาก็ว่าอ๋อแทนดูยี่ดูเสร็จแล้วจะมาดูตัวนี้ดิโมคราซีแล้วจ้าเนาะเอาเดี๋ยวกูจะมาไปเล่าตัวมาสักตะท้องซ่ากันแล้วพี่รอจะมาตู้ตู้จะมาเอาแม่เสียบได้ยังไงตัวเชนเชนเนี่ยมาจีเนาะจะมาเปลี่ยนยังไงที่มาจีอ่ะคุณเปล่าพงจีอาจารย์เนาะถ้าเป็นแม่ขนาดเนี่ยขนาดเลยเปล่าไหมดูว่าเชียงเชียงด้วยกล้วยอ่างเล่าได้เนี่ยมาเลยป่าเลยเด็ดจะมาเลยป่าเลยเด็ดแต่ที่ท้าเด็ดงาก้าเด็ดแท้สมาเด็ดเนี่ยมาเลยเนี่ยมาโมโมกูเด็ดงาน้าเลยปีไหนเด็ดนี่โน่งาน้าไม่เลยปีไหนมูเด็ดจะมาโอ้ดาบไล่ลาสอกาละเนาะถ้าเป็นแม่เด็ดแม่ยิงกูรอเด็ดน้าไม่เลยปีไหนมูเด็ดผิวโมโลเด็ดซาบเอาเนี่ยสอนเล่ายาดอเม่เด็ดรู้บ้านเราว่าเราเนาะตู้เนี่ยจะมาดูในสก้าเซกงบีอย่างเปลี่ยวบุรามบ่แน่โมสุราเลยจะมาดูเซกสก้าเซกงบีอย่างมาเปลี่ยวบุตอนไหนกิจสัตตอนไหนกิจสัตส่วนดีกรู้มั้งตัวเดียวเนี่ยเดียวที่ลุงโยติเนี่ยเพลจ้าเลยไหนไงส่วนนี้จ้าเลยท้าไปลุงมวยบ้ามันไม่ปัตตาบุจะมาดูไม่ปัตตาบุดาวตัวรู้มาตัวรู้ที่กิจมันแน่มีมีเนาะกิจมันแน่มีมีตัวมาตัวรู้ก็ตัวเลออาเมียนี่พี่รู้มานกทัศน์ตีนพี่รู้มาเชิดมีเลียบียาพ่อยงานนี่พี่รู้มาทัดตัวอะไรแต่ที่จะมาไม่ได้อยู่แน่โมตัวมาตัวไล่เตะเบียวรู้มาอ๋อดีเลยนะพี่รู้มาทั้งไทยไล่เตะเบียวรู้มาตัวรู้ไล่เดียวจีมาได้กูรู้ว่าจะเอาส่งตีอ่ะพี่รู้แน่โมรู้มาทั้งไทยรู้สึกตั้งเงินน่าสาเลยมั่วเคลียร์เลยมั่วเนาะแน่โมสุราประตูสกามาหน้าเท่าเนี่ยดูมั่วจะมาเหนียวไปบุญในเดือนละน้ำมูสุระประตูสก้ามาน้าเท่าเนี่ยตู้มะฮู้บู้ตู้แม่เนี่ยเทียนตู้เปียวเนี่ยเล่าเด้เด็กแก่บลูฮารีเลยไม่ติดดีต่อเลยมาเลยเด็กแก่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 สิเกศยาเก่าเนี่ยจะมาตู้บล็อกไหลดิบล็อกไหลดิสิเกศยาเก่าเนี่ยกูน้ำมัวเลยตู้บล็อกไหลดิตัวน้ำมัวมาเย็นเลยเด็ดบล็อกไหลเด็ดบล็อกไหลเด็ดที่เก่าเนี่ยจะมาปิ้วเด็ดสาวยูเด็ดมาเราพูดบัตรขายได้ถึงอะไรไหมปิ้วท้องซ่าดิหนูท้องซ่าหรือแสนนาไปเก่าเนี่ยอาจจะไม่คุ้นตอนนี้เลยจะมาแต่งงี้ด้วยละไอ้หลัวพาเลยไม่ติดอ่ะอาม่าเด็ดโตตาเด็ดโตมาหนีเลยหลุดยมยูมาหนีเลยหลุดเด็ดด้วยขอเชียร์มาดูเด็ดก็ยูไซมันเองเนี่ยมาเลยเสียดีแสนเนี่ยดูเรียกยูไซเสียไม่รู้ก็ไม่ใช่พวกกูบล็อกไลน์พี่สาวจะมาเลยจะมารู้เนี่ยคืนนี้มีคืนนี้มีเนี่ยหรือยังบอกจะมาเชื่อเปล่าหรือเชื่อจะมาเลยจะมาเลยตายยินดูไปเนาะตายยินตัวย่อเลยจะมาถ้าเป็นแม่จะมาไม่เปลี่ยวจริงหรือไม่เปลี่ยวจริงหรือถ้าเรียกเปลี่ยวว่าไม่กี่สัปเปลี่ยวว่าไม่เทมาไม่ป่าวสูบหรือจะยูซ่าหรือจะมาไม่เปลี่ยวละจะมาตายยินตาตัวย่อเลยเนาะบะมาซิซิมหอบะมาซิมหอจะมากาบยาเปียวอ่ะไม่สุจะมากาบยาตายินตาตายินตูตุยยอเลยเนาะตายินตาตุยน้อเลยจะมาเปียวอ่ะไม่สุจะมาโอ้ที่จะมาละบะมามาสูบเปียวมาลาบิโรมาลาบิโรสอกามะสอกามะกาลุกเหมือนไม่ใจเนี่ยไอ้ไลฟ์การเล่นละลาใจนะประตูเล่มดีกูอู้ไหนสำหรับประตูเลยจะมาไลฟ์จอยเล่นมาขนาดเอาเดี๋ยวจะมาไอ้กางว่าหัวเล่าทางเลยไลฟ์จอยรวมยาจะมาเบียวยาไหมโอ้มันนักการเล่นหัวบอกเนาะดีแนมูโอ้แนมูอะไรจะมาหัวพี่เด้อโอ้บาเล่ดีพงจี
พงจีไอ้สาวตนายุพงจีบ่เนาะตนายุพงจีจม้าเปียบๆแม้ดีพงจีโอ้เป็ดแข่แต่อเนเนี่ยจม้ารู้จีตอนไล่นี่มาลงมาปางวนขึ้นไม่ไปหรอกเนาะตูตูตัดลาได้ไลฟ์ดิโอ้แล้วจม้ารู้ดิรีพอร์ตถูกมั้ยอกผุชะเป็ดมั้ยอกผุชะมั้ยจม้ารู้ลูญีย่ะมั้ยเนาะลูญีย่ะมั้ยจม้ารู้ปัญญาไปย่ะมั้ยปัญญาไปย่ะมั้ยดีพงจีโอ้ลงมาจม้ารู้เนาะตอนไลน์เนี่ยมาลงว่าปาวนขึ้นไม่ปิ๊วปาวนขึ้นไม่ปิ๊วตูตอนไลน์เนี่ยปัดตัดไอ้เจ้าหยาฤดูไลน์หน่อยมีเปล่าแก่มั้ยဆိုလို့ရှိရင်เนี่ยจม้ารู้ดิไวน์ပြီးတော့ report ထုတ်ပါမယ်เนาะ report ထုတ်ပါမယ်เนาะ account นี่ကိုမပြုတ်မပြုတ်ပြုတ်ကြအောင်ထုတ်မယ်เนาะไวน์ထုတ်မယ်เนาะဒါจม้ารู้ปี่ตูฤดูเนี่ยเป้ได้ปิดดันมั้ยอะล่ะเนาะตอนไลน์เอ้กูมาปอนะดีกระทงโกหลู่แม่ตอนไลน์เอ้สู่พี่รอมาหลู่แม่ดูดิมาหลู่พ่อด้วยโกกูจม้ารู้ดีอ่ะนี่ซาพี่รอมิตรตายักขันเลยเนาะลงว่ามาหลู่บาเนหลู่รู้สิหลู่รู้สิดีโลพ้องจี้โกหลู่เลยสู่รู้สิเมียเปียนโกแลที่ยောက်เฉยมาที่ยောက်มั้ยเนาะดีโลမျိုးกิส่าริโอ้ตูลุเตะด้วยจ้าดีพ้องจี้โกหลู่รู้สิเต้ได้เยตอมาเว้เนาะกูตอไม่ยะเว้เนงะเย้เว้ยะบามั้ยเนาะกูโตไม่ยะงะเย้ไม่งะเย้ไม่ยะแม้だจ้ามะโลหลู่แม่ตูริโอ้แลจม้าดีไลค์กะหนีพี่รอมามิตรตายักขันเนดีหน่วยอูเสียรอนามเณรจม้าไม่ติอูเนาะหน่วยอูบาแลหน่วยอูตูก็รอหน่วยอูบาแลหน่วยอูพ้งพ้งล่ะหน่วยอูเสียรอล่ะหน่วยอูเสียรอบ่หน่วยอูเสียรอบ่เนาะจม้าอะห่าเว้ติเลยตูนามเณรแลไม่ติอูติแลไม่เลยสกาเปียวโยนี่โบสร่าเวลาเวดาใบแม้จม้ารุเมียมาปีมาลิตนายุกระงโลขอขอจม้ารู้မြန်မာပြည်မှာလေတချို့အဲ့လိုမျိုးပေါ့နော်ဒါသူဆိုလဲဒါတော်သားပဲပြောရမှာပဲတိလားအဲ့ပေါ့နော်ဟိုတော်သားတွေအကုန်လုံးတော့ပြောတာမဟုတ်ဘောနော်အသိဉာဏ်ရှိတဲ့တော်သားတွေအများကြီးရှိပါတယ်အဲတော်သားလို့ပြောလို့စိတ်မဆိုးပါနဲ့ကျမလည်းတော်သူပါပဲကျမလည်းတော်သူမှနော်တော်သူကျမဖြတ်ပုံဘက်မှာကျမရဲ့ဇာတိကဖြတ်ပုံနော်ဖြတ်ပုံကျမရဲ့သွေးကျမကနော်ပြောရမယ်ဆိုကျမတိုင်းရင်းသူတဝက်ပါတယ်နော်တိုင်းရင်းသူတဝက်ပါတယ်ဘာလို့ဆိုကျမတို့အမေကတိုင်းရင်သူကျမတို့အဖေကမမเนาะဒေဒရဲသားကျမတို့အဖေကကျမတို့အမေကတိုင်းရင်သူဖြတ်ပုံမှာသူတို့လက်ဆက်ကြတာเนาะအဲ့ဥစ္စာကိုကျမတိုင်းရင်သူဆိုတာကိုကျမဘာတိုင်းရင်သူဆိုတာတော့မပြောပြစင်းနဲ့ပြောလို့ရှင်ကျမတခါတည်းမှာအလူမျိုးကြီးတွေဟိုဖြစ်လာမှာဆိုလို့ကျမဒီတိုင်းပဲထားပေးပါเนาะဒီတိုင်းပဲဟိုဖြစ်ပါကျမတိုင်းရင်သူဆိုတာအခုကျမဖွင့်ပြောလိုက်ပြီเนาะသွေးနှောတယ်เนาะညမตะเวตายินดูตะเวจม้าเนาะน้อมาจม้าเนี่ยยินดีได้หลูดิติจริงรู้สิเนาะจม้ารู้อดอก็จม้ารู้กูบลูต้วยหน่อแล้สร้าตายินซาสร้าโหบาจ้องนี่จม้าပြောแล้สร้าจม้ารู้อดอก็จม้าโหရှင်းပြထားတယ်အတန်ဖိုင်ရှိတယ်ရှင်းပြထားတယ်အတန်ဖိုင်ရှိတယ်เบตายินต้วยပေါ့เนาะหน่อတယ်ဆိုတာကိုပြောပြထားတယ်အမေရဘာပါတိုင်းရင်သူအဖေကတော့ဗမာဖြတ်ပုံမှာဖြတ်ပုံမှာပေါ့နော်အဲ့လိုမျိုးပြောပြထားတယ်အဲ့ဒါအတန်ဖိုင်ရှိတယ်ကျမမှာတက်တေရှိတယ်ကျမတိုင်းရင်သူဆိုတာကိုကျမမှာတက်တေရှိရယ်နော်အားကြောင့်မလို့ကူဦးနိုင်မင်္ဂလာပါဟုတ်ကျမတို့ကျမခုနပြောပြီးပြီနော်ဒီຫນွေဦးຫນွေອູ້ພົ່ງຫນွေອູ້ກະດົງບໍ່ເນາະອ້າຍຫນွေອູ້ກະດົງກູຈມະມະນີ້ຫັ້ນໄລເນາະກາບາເລົ່າບີ້ປ ્યો ຖ້າລະຕະຄົມມາບໍ່ຊິອູ້ເນາະຈມະພົ່ງຈີ້ດີບໍ່ກ້າວຈ້າງໂອເວຈມະມະນີ້ຫັ້ນປ ્યો ຖ້າວ່າແດ່ເນາະດາກູຈມະໂອລາປີ້ລະໄຕຂ້າຍແດ່ຕູດີກູຈມະດີຫັ້ນແບບປ ્યો ແມ່ຈມະໂອໄຕຂ້າຍແດ່ຕູດີພົ່ງຈີ້ບັກກະດີປີ້ລະມາຈມະພົ່ງຈີ້ບັກກະໄລແດ່ລູຈມະກູປ ્યો ແດ່ຕູດີຫັ້ນສາວຢູ້ດີບາເນາະສາວຢູ້ດີບາဘာလို့ဆိုတော့ကျမမနေ့ကပြောတဲ့ light တွေကအုံနှောက်ရှိတဲ့လူတွေညံရှိတဲ့လူတွေမှာထက်ထဲဝင်တေချာတွေးခေါ်ပြီးတော့မှအဖြေထွက်တဲ့ဟာမျိုးတွေเนาะဟိုနေ့နေတကယ်ဟိုလူဘိန်းပေါ့เนาะလူဘိန်းအပေါ်ရံမဲကြည်ပြီးအပေါ်ရံမဲနားထောင်တဲ့လူတွေကလုံးဝနားမလဲဘူးเนาะနားမလဲဘူးအပေါ်ရံကြည်ရင်เนาะကျမကဒီဖုန်းကြီးဘက်ကနေပြီးတော့မှ light ပြောတဲ့လူလို့เนาะအသွင်ဆောင်ပေမဲ့ကျမဖုန်းကြီးဘက်ကไลฟ์ပြောတာမဟုတ်ဘူးကျမနှစ်ဖက်စလုံးကိုပဲကျမပြောထားတာเนาะပြီးတော့ဆောင်ရံရှောင်ရံတွေကိုကျမပြောတယ်တာသမီးမွေးရင်ဘယ်လိုထိန်းချုပ်ရမလဲပြီးတော့မိန်းကလေးတွေကဘယ်လိုနေရမထိုင်ရမလဲเนาะယောက်ျားတွေဆိုတာမျိုးကစီးဆောင်တဲ့ယောက်ျားရှိတယ်စီးမဆောင်တဲ့ယောက်ျားရှိတယ်เนาะอ
ดีเวชานี่จะเก่ามากจะมาไหนไม่รู้ต้องชาบีรู้มาแต่เชื่ออยู่นี่จะเก่ามากเลยสิเดี๋ยวไอ้ห่าไอ้เก่ามากเลยสิงคโปร์มาจังไอ้พอลูกนี่จะเก่ามากเลยจะมาในนามห้องเนาะในนามห้องทำไมรู้สึกว่ากูสิงกูตียาเนาะกูสิงกูตียาเลยกูแต่งกูตียาเลยเนาะนี่อาจจะกังวลมาปานเนี่ยนี่อาจจะกังวลเรื่องความไม่เพียงเนี่ยเนาะกูชูกูแปดดอมเองกูชูกูแปดดอมเองแค่จีเนี่ยหรอแค่จีเองเสียมาตัวยังไม่ได้แค่จีเนี่ยหรอไม่พี่เบียร์สิเนี่ยหรอไม่พี่เบียร์สิเนี่ยหรอแต่แค่จีทำไมอะกูว่ากันดีพงจีกันดีแค่จีรู้เราได้กี่สานเนี่ยจะมาอะไรตัวไล่กูมันเนี่ยส่งที่เรามีจีอ่ะสามวันนี้ไปจะมาจีสิบกงสิบเดียวหรือจะมาทั่วหลายเลยสุดละจะมารู้ว่าถ้าพี่ตัวพี่เช่นนี้อะมาเนี่ยด้วยจังบาเช่เลยเจตนากูเจตนากะโอจีเราเตี้ยงเราอะไม่เตี้ยเราป้าเปี่ยงเราอะไม่หาหูเตี้ยมาละโอ้พี่เชี่ยไม่เลยพี่เชี่ยไม่เกี่ยวสาวพี่เชี่ยไม่เกี่ยวสาวไม่เปลี่ยนเลยเด็กเปลี่ยนเปลี่ยนแต่หน้าปูพี่จีทว่าไปรอมาแต่พักกันเลยปูไปรอเสียกล้วยลำอยู่ดิเสียกล้วยลำอยู่ดินี่นาดูนี่นาดูสุดเลยไอ้เสียช่องนี่มาเลยอะไรปูไปรอมาโอ้บลูคอมเลยปูไปรอนี่นาอะไรบ่เนาะถ้าโอ้จะมาไม่เนี่ยว่าจะมาเปลี่ยนอะไรจะมาหน้าเพศลงพงจีอะไรพงจีรู้มันนี่รู้ดีรู้พี่อะไรรู้อะไรรู้รู้ซีบลูซีมาสร้างรู้ดีรู้พี่แต่พงจีอะไรพงจีเนาะรู้ว่าพงจีซีมาสร้างรู้เนาะซีผ่ามาสร้างรู้ดีรู้ดีพี่จ้าอะไรสุดเลยจ้าหัวจะมาไม่ได้ชาบยาแล้วเนาะจะมาประตูไปมาไล่เปล่าลำหัวพงจีประกาศหนีเปล่ามาไล่เปล่าอะไรหัวที่พงจีจะมาตีแล้วไม่ตีเมียแล้วไม่เมียบูเมียบูเลยสุดละจะมาไล่ด้วยหน้าไม่เมียบูละไล่ด้วยหน้าไม่เมียแน่แม่เราไม่ตีจะมาตีหน้าหน่วยอู้พงหน่วยอู้เสียดอกท้าไปตีละหน่วยอู้เสียดอกไปตีแต่ข้าก็ใจเมียเราก็ได้แต่เชิงลงดีพงศ์ดีอ่ะไล่หุ่นเนี่ยเขาละตู้มาแต่ยังอัดเท่าแต่เชิงไม่ใช่เราละแต่ยังดูเรียวแต่ยังห่อแต่เชิงไม่ใช่เราละจะมาแบบตีริ่งเลงกามาจะมาเนี่ยยังเข็นเนี่ยกูรออุจินทภาษีเลยตู้ว่ายังเนี่ยเชิงที่ตีริ่งเลงกามาเว้ยตู้เปลี่ยนบ้านไม่สวยนางว่าตู้ว่าเปลี่ยนบ้านไม่สวยนางว่าตู้ว่าเปลี่ยนไม่รู้แต่ดูดิไปพิลล์เลยตู้ว่าวินีเนี่ยหนีได้ด้วยเจ้าวินีเนี่ยหนีได้ด้วยเจ้าแต่แกจะรออีเดียจะยารออีเดียแต่แกอากูเลยตู้แต่ยังเว้ยเดียวว่าพี่เดียวว่าสุเป็นวะล่ะตู้มาปาลุไม่เอาตัวให้เนี่ยตู้เป็นวะทีอู้เซงอ่ะกูตีนี่ละกามาตู้เนื้อไม่เอาพระเจ้าเลยแต่ยังเล่าไม่เล่าหูเลยแต่ยังเล่าไม่เล่าหูแต่ยังเล่าไม่เล่าเรื่องข้าจ้าปังวิจิยาตีเลยปังวิจิยาตีเลยแต่ไอ้ดอกแบบนี้เลยตู้ว่าตีนี่ละกามาตู้เส้นเนื้อไม่เอาตีนี่ละกามาเนื้ออะไรว่าลูกจะเนาะพิซซ่าลูกเลยตีละพิซซ่าลูกเลยพิซซ่าก็แต่แดนตัวอะไรตัวแต่นี่จะขาดแต่แดนตัวอะไรนั่นนี่จะขาดแต่แดนตัวอะไรมั้งเดี๋ยวแต่แดนตัวไปบวกจะกูแต่ช้าพงจีกันเลยประมาณแต่ช้าพงจีเดียร์นี่มาแต่ขาดตัวรู้แต่แดนตัวไปอะไรอารมณ์อยู่ดีจะมารู้สปอนซ่าบ่เนาะสปอนซ่าเนี่ยแต่แดนตัวอะไรไอ้ที่นี่เลยงามันเนี่ยพงจีเดียร์เป็นนายงานจ้ามาเป็นนี่กงว่าไอ้ที่โอ้ตู้เย่ที่นายงานท้าแข่งท้าได้เมียมาเดียร์นี่มาสปอนซ่าลูกไปอะไรน่ะไอ้ตีนี่เลงามาตัวตีนี่เลงานายงานท้าพงจีอันนี่มาสปอนซ่าลูกไปอะไรจะมาเนี่ยเขียนเนี่ยอุเซียจ้าเหรอยันนี่เฉยดีตัวดิจ้างแทนเสียเหรอวะนี่มาสปอนซ่าไปท้าเลยตัวก็เนี่ยก็ไม่ใช่เราตัวจี้อะไรสปอนซ่าไปเนี่ยหรือไม่ใช่เราตีนี่เลงานี่ไปรอมาดิโยเดียวท้ายหมดเลื่อนอะไรหรือจะมาเทนเนี่ยมาหรือตีนี่เลงามาเนี่ยสุดละเป็นยังไม่ได้เนี่ยรู้ไม่เอาเนาะวันนี้เนี่ยเนี่ยอะไรเจ้าวันเดียวไล่หน้าอะไรซีเนี่ยพังเนี่ยเนี่ยอะไรเนาะตีนี่เลงานสุดละอ่ะแม่จ๋าอ๋อโอเคป่ะเนาะตีดีเลงาสุดาจะมาแบบแบบพบลูเรามาลูเรามาปาลิตะกระดูกวันนี้เบื่อยาบีโรมาที่เราขวัญเวรุยาละเนาะไอ้ลูนายแกมาเนี่ยเนี่ยบีโรมาไอ้ลูนายแกมาตัวบีโรปาลิตะกระดูกตัวแต่เลยปาลิตะกระดูกตัวแต่บีโรมาเนาะดีโรมิโอรีไล่เดินลุยเนาะในตอนนี้เกษาต้องเราเบี้ยวต้นนี้ตะเชิงตัวตะเชิงบ่ตะเชิงเล็กกันนั่นฮะบ่ตะเชิงลงไล่เดินลุยดีจ้าเรามาบ้านลุงมวยกิจสารีบาลีอ่ะแต่จะมาว่าคู่มาตีด่าเลยเนาะตู้ไอ้ตีดีเลงานนั่งเงี้ยเนี่ยมาเลยบลูลูเรนเนี่ยบลูเผาเปลี่ยนเลยบลูลูเรนเนี่ยบลูโอ้นิสัยพี่เนาะบลูดีแล้วเราไม่ตีรู้บ่เนาะถ้าแม่ตีดีเลงานมาตู้เนรุไม่ยากเราลูตู้ท้ายโอ้ยาวละเนาะพี่อาเชียนเชียนเลยตีดีเลงานมาเลยมาป้านเนี่ยสอนเนี่ยเนาะวินี่เนี่ยอันนี้ต
ตาตนาพิวเลยตาตนาพิวโรชินเนาะประตูอ่ะมันเล่มมาขายของสามชิ้นสปอนเซอร์ก็เซ็นเต็มเลยเนาะตัวรุ่นไหนไงท่าเสียดอริยาสปอนเซอร์ไปท่าละเนียร์ไทยไงอ่ะเนียร์ไทยไงอ่ะสาไปท่าละกูที่พงจีอ่ะตีรื้อเลยงามันเนื้อไม่ยากหรอกเนื้อไม่ยากไปในท้ายหัวยาวละซีซ่าจีตีรื้อเลยงามันเลยเปล่าดังชอบแค่เลยมาไม่ตีอ่ะถ้าจะมาดูอ่ะที่กี่สาไปตีอ่ะลิตูเนี่ยสิจะมาดูโอ้ไม่ตีได้เลยอันนี้ชิ้นเชียวมาเนาะมันนี่เราว่าจะมามันนี่เราว่ากี่สาวจะมาเบลเจนนะจะมาโอ้ดีจะมาเนี่ยเขเนี่ยมาไอ้มาเรามาจะมาโอ้ไปเลยไล่กูซาลีไปน้าทางไปดูตัวซาลีไปน้าทางไปดูมาตัวเชนเลยตัวอะไรบ้างเนาะน้าตัวมาตัวกูซาส่งตัวน้าทางน้าทางไปดูมาตัวพาวเปลี่ยนเส้นทางเลยสุดเลยจะมาไล่ไม่เลยไงไปทำมาได้ยังมาตัวเนี่ยไอ้ดิอมาเนี่ยจะมาเนี่ยกะดิพงจีมาเก้าจ้าโอ้จะมาทายเบี้ยนี่จ้าจะมาละไอ้ลุงมิวมาเบี้ยแก่ไอ้ดิอมาบ่จะมาโอ้เทียนเลยมาเนาะอมาไอ้พงจีเนี่ยเราดีโลดีโลเว่จะมาตัวบูจงบูเลยจะมาเมียนบูเลยจะไอ้ป้าวินจีบอกเนาะที่พี่เราจะมาเราดีป้าวินจีเลยเทมาตัวบูอะไรอะไรที่ตัวเบี้ยไปพงจีเลยพี่เราทีมีมาเบี้ยพงจีเลยสิงคโปร์ลาละสิงคโปร์ลาเลยอะไรตะเคียนมาเลยอะเป็นลูกสปอนเซอร์ไปละพี่เรามาตะขามีมาเบี้ยดีมาที่พงจีอยู่มาหมดสลิมแบบสลิมแบบเวลาไปรู้ไปเลยอินโดนีเซียปาเต็ทเมย์พงจีอยู่อินโดนีเซียปาเต็ทเมย์และสองมาละเนาะจะมาอะไรที่อะไรเนี่ยลุงว่าไม่ติดดอกดีละมันนี่มันมันนี่มาจ้ามาจ้าจริงพงจีอาสิงคโปร์ลาบีเลล่าเลล่าเราอย่างก็ว่าจะเข้ามาเลยอะสลิมแบบมาเลยลูโจมาเลยอินโดนีเซียปาได้ทำไมลูโจมาเลยเนาะพงจีเดียเปลี่ยนได้เปลี่ยนเอามาทุกที่เดียจะพูดจะไปเนี่ยเปลี่ยนมาไอ้เราเรามาตัวพงจีเดียเวไม่เต้นหรอรู้สึกรู้มาเอามาจะเข้ามาเดียไล่เวใครนะไอ้ลูมิวเนาะไอ้ลูมิวดิไอ้ลูมิวดิแต่แม่ไอ้เด็กแม่ดีเนี่ยตัวรู้ไปรู้ไปแต่หมู่เดียวสิเลยจะมารู้ไม่ตีแต่อันรู้ตัวรู้รู้ดูปานีเนาะรู้ดูรู้ปานีเนาะจะมารู้ไม่ตีบ่เนาะลงตัวได้ขาดใจเนาะไอ้รู้ไปกูตีละมาละเลี้ยงแม่เท่าเดียพานาสูบด้วยไปโอ้เดี๋ยวมาเตียยงนิดแต่จะโอ้นี่หมู่เดียวพูดจาเนี่ยพี่จะมาบ่เนี่ยจะนอกูได้เนี่ยไอ้กระดงเนี่ยจะสกับย่อเรื่องสาวชู้มาปิวพี่เดี๋ยวน้าไปตัวสกับย่ออะไรมูมันแม่เนาะโอ้ยมูมันแม่รู้จะมารู้อะไรไอ้ยังโอ้ยยังนะไอ้ยังโอ้ยยังนะอาจารย์เขาชวนนะอะไรแบบนี้ตู้ไล่เลยจีไล่ไม่จีอู้อ่ะที่กระทงอ่ะที่กระทงอ่ะพาเลยอันนี้จีมาเก้าเจ้าหนีพาไปรู้ตีเราหลังเปลี่ยนเนี่ยอะไรสุดกูจีที่แม่เชื่อมือรู้แม่เชื่อมือรู้ที่รู้เนี่ยโน้บอกเนาะที่แนมือรู้ชอบยังละจะมาเล็กแค่ไหนคุณนี่พี่เด็กกูแนมือแนสูรู้ใช่ไหมไอ้ที่อาจารย์หนีย้ายเปลี่ยนพี่เด็กเปลี่ยนพี่เด็กเนาะไอ้ที่กระทงเนี่ยใกล้สายเปลี่ยนพี่เด็กตู้เลยตั้งนาตั้งนาสังหารเปลี่ยนอะไรมาตู้กองพี่อะไรคุณนี่พี่เด็กเนาะดีพงจีอ่ะแต่แม่ดีเนี่ยมาเลยแนมัวตัวเราอยู่ตาตาบ่เนาะอยู่ตาตาดีลูกเบ้โอเคแนมีแนบ่เนาะแต่จะมาเราเลยดีลูกเบ้จะมาเราเลยแม่สินจามาเนาะจะมาเราไม่สวยดีสิเลยจะมาเราเนี่ยสังหารเปลี่ยนผู้เลยลูกที่เลยแต่แม่คุณยิ่งอยู่ได้ดูมิวส่วนเนี่ยจะมาเราตีเลยแต้มตีเลยตัวเราสังหารตัวอะไรตัวเราสายใหญ่ได้หนีทารีจะมาเราแก้แค่ได้เลยแก้แค่ไปเห็นจะมาว่าเราลูจีพี่ตัวไปสูเรียกข้าจะเราจะมาว่าแก้แค่แต่เด็กอาณาจารย์ไม่ชิววันนี้พี่จารย์ไม่ชิวไอ้ลูมิโอกูถ้าไปเราเสสันเต็งละไม่เสสันเต็งละเปล่าเต็งละเปล่าไปเลยไอ้ลูมิโอจะมาว่าไอ้ลูมิโอถ้าใครจะดีลูนี่เนี่ยนะเปล่าเต็งละเปล่าเต็งเปล่าชาไปเลยเปล่าชาไปแล้วเนี่ยเปล่าไปเลยไอ้ลูมิโอไอ้กูที่ยี่มาเลยแนมโมสูเรียกลูไปตัวที่ลูมิโอที่ลาเปล่าเลยเนาะไอ้ลูมิโอที่ตั้งนาสังหารีบอนอ่ะแม่เนาะโอ้วันนี้มาเนาะยีลามยังไปเล่าด่าบ่เนาะไอ้แกวิธีที่นายโมเนียมาเราไม่ชูตาเลยไม่เคยเที่ยวสุรุ่งเช่นที่พงจีเนี่ยนี่ตัวอะไรจ้าบีไอ้พวกไอ้โคกามาลีลูบ่ไอ้เสฉาเนี่ยมาลีลูบ่เนาะแต่เสฉาเนี่ยสุดเลยแต่มันนู้นมันนั่นสุดเลยตัวมันเส้นสามไปด้วยขอจะลูเลยป้ามาบ่เนาะที่ยงเลยรามอยู่บ่ยงเลยรามอยู่บ่แต่เป็นนายโมรู้จ้าเราถ้าตัวไอ้เนาเยตาลีเลยจ้าบีตาตาจะมีดีเลยชีบีตาจะอุดเองทุ่งทางบีตาสุดเลยข้าจ้าเราตัวดีหายตีเลยตีเลยบ่เนาะดีลมีพงจีดีพงจีอ่ะไม่ยุตาบูงเอาดีลูสขาดีเปลี่ยวเลยสุดรอมาไอ้มาตัวไอ้เน่าไปมาตัวลงว่าเสียตัวไม่เล่าดอกดีพงจีเนี่ยเนาะดีกระโดงเนี่ยเสียตัวไม่เล่าดอกไอ้มาตะขาดีแม่ช่วยมูรูดีไปเลยไอ้ดีเมนคลีดีอันนี้มาตะขาโอ้ไตนาโตอะไรบ้างเนาะเชียงพุ่นอะไรเชียงพุ่นเนี่ยแต่นี่ทั่วละทั่วได้ขามาแม่ช่วยมูว่าสาชาอีไรเดสาชาอีได้แนมูแต่ภายเนี่ยเชี่ยไรเดเชี่ยไปได้เน่าไปมาไอ้เน่าไปมา
อคุณที่เป็นตระหนักปูเปลือกจีทว่าอะไรบ้างเนาะถ้าเป็นแม่คุณที่ตอนอีตาอีเดชามาว่าเลยที่เกี่ยวเขาตัวเนาะที่ไล่เรื่องเปลือกตัวเชี่ยวว่าเลยเปลือกว่าเลยอันนี้พี่เด้งถ้าตัวรูปแบบก็เลยที่อันนี้มันเนาะปีมีอาปีดูเลยก็เลยเนี่ยน่าเลยตัวแบบก็เว้ยเช็ดอินเดียมีอาบ้าเลยจะมาลูกปีดูเลยเช็ดอินเดียจ้ามีอาเลยถ้าแม่จะมาก็ไม่เนี่ยจะมาไล่เรื่องเนาะอะไรจ้าหรอจะมาก็นับภาษาลงลงเนี่ยสูบเปลือกจะมาเต็งจมเปลือกจะมาเปลือกอะไรกันนับภาษาลงลงเนี่ยจะมาเต็งจมแบบรู้สึกลูซี่บลูซี่ชีเลยเนาะลูซี่บลูซี่ชีเลยพงจีอะไรพงจีวินี่เนี่ยตู้ซี่พงจีซีเนี่ยพังเนี่ยชีเลยแล้วไปแม่ตัวเอ็ดซี่เดียวโจ้เบาเด็ดด้วยจังทีลูมาพี่เต้นเนี่ยพี่ตานามาจีทว่าเต้นเนี่ยพี่ตานาดิเนาะลูที่เชียงยามาพี่เต้นเนี่ยพี่ตานาดิพี่หลานอ่ะคุจีแนมโมโมสุเลยที่พงจีอ่ะตานาจะหายเปลี่ยวละไปแล้วไปแม่ตู้ก้าติเงี้ยจ่วยเด็ดด้วยจังติเงี้ยเย็ดเจ็ดด้วยจังซอซอซีซีตู่ช่างเต้นไล่ไหนเนี่ยช่างเต้นไหนเนี่ยบอกเนาะอารมณ์อยู่จะมารู้สูเลยดีรู้ไปแต่ช่วยรู้สูอารมณ์อยู่บ่อนะดีรู้อยู่บ่อนะยีตัวยีโอยีลามยังไปสกายลาเปียวพานะอารมณ์อยู่เลยแต่แม่ดีรู้รู้อยู่ว่าเสสันเต็งลามเสสันเต็งลาสูรามอยู่กว่าซอยแย่จูตีจูช่างไรรู้สิคู่รู้เชนี่ที่เด็ดพี่ลามาหมดจะมาเปียวพี่สี่เจน่าเปียวจะมาเปียวเจน่าอะไรไปอะไรอยู่จะมาเปียวเจน่าจะไอ้รู้อยู่กูไปจะมาตัวพ่อทาบีรู้เปียวละพอรู้แบบกันเลยเปียวละรู้ที่เป็นรู้แบบกันเลยจะมาไม่เคยแบบกันเลยจะมาไม่ไล่ผู้พงจีแบบกันเลยจะมาไม่ไล่ผู้ว่ารู้สูถ้าดาริยะดาริยะลุงมุบังวินเจมาพี่เลี้ยพี่ท่าชี้เลยหายเลยดีนะลุงมุบังวินเจมาดาริยะพี่เลี้ยพี่ท่าชี้เลยหายแต่คู่ชี้เลยดีก็ได้บ่เนาะกูว่าเนน่าเลยเนน่าตุลูกกูกูตั้งแต่ท้ายทับไปแล้วมันเนน่าเอาไปรู้พี่เช่นยามเลยสุดเลยหามอยู่บ่กูจีจะมารู้ดีรู้อยู่บ่เนาะอ๋อลุงเลงกามาเลงเลยแข่งอะไรรู้เลงอาจารย์เพ่แข่งอะไรรู้บ่เนาะเลงอันนี้เท่าแข่งอะไรรู้ไปแล้วมาจีมาเด้งบ่เนาะมาเด้งจริงแข่งอะไรรู้อ๋อลุงอยู่บ่อันนี้มีเลยสูรุษเองเนาะแต่ย่ายงนี่มาแต่ย่ายงกูอุตัยเช่าไปแล้วมาแต่ย่าพูดไปแล้วโอ้โอ้เนี่ยบอกเนาะแต่ย่าสวยไปแล้วมาที่คนนี้เราได้ชิงนางมาสิเดชสูรุษเองเนาะที่เมืองทะเลกูสิเดชสิเดชขามาแค่อันลงเนี่ยมาสิแค่อันลงเนี่ยมาตุ้มยามาจ้ายาเอามาจ้ายาเอาเนาะโอ้ที่เย่เมย์เนี่ยบอกเนาะที่สักแค่บอกเนาะเย่เมย์บอกเนาะเย่เมย์เนี่ยที่แต่ย่าแค่แต่ย่าลูเนี่ยบอกเนาะที่ลุงมีสิตาสิรามีลูไม่ตีอ่ะสิตาสีดำอยู่ลูไม่จ้าวเองไม่น่าตาสกายเลยสิมาเป็นได้ไหมพี่รู้เลยสิดีลูดีลูพี่พี่เดียร์ดีลูมุกุยเอ๋ยบอกมาลูเชื่อลูมีเงินมาเชื่อไม่กี่สามหงเนาะไอ้ดอกพี่เลยไม่เนี่ยน่าเลยสุดเลยไม่คลีปอบินเนี่ยน่าไอ้ดอกจะมาไม่เนี่ยเคยอยู่น่าทอดอเนี่ยฮะนับภาษาลงลงเนี่ยฮะเนาะนับภาษาลงลงเนี่ยพี่รู้เลยกงโลกโกโกซีตูซีซองไซซองเดซีมาโจเวเนี่ยนี่ผิดล่ะจ้ะอาจารย์ไม่ใช่กูถ้าติงานซะเวดิผิดสินโหจี้ไปแล้วมานอกแท้ลุงเหงดิเม้งคลี้เหงดิเนาะเม้งไม่เปียวดิไอ้หนองชื่อแต่မျိုးทมี้ดิเว้ยผิดๆออนไลน์หมอกาลูกดิกูไม่ยอมมาเนี่ยไม่ยอมจี้มาเนี่ยไม่ยอมจ้ามาเนี่ยเนาะจะมารู้จะมารู้มีบุเรอะไรอยู่ในหมอนอดีลมอยู่แตงกาดอแตงกาดอะไรมาไอ้แท้ซู่ๆยอยๆนี่แหละตุ้ยบุเรตุ้ยบุเรจ้าบุเรมีบุเรติล่ะบาไปรู้เลยสุดจะมารู้จะมารู้ว่าดิจะมารู้ว่าเปียวว่าไปสุดจะมารู้ว่าจะมารู้อมิวเรมากูว่าดิจ้องถ่ายเสียรอดิเนาะเต็งอุนี่นี่ซวยမျိုးนี่เรมาเลยอะหญ้าจีจ้องอุนี่หมอนออะไรบาจีพงจีบาจีพงจีสุดจ้องถ่ายเสียรอพี่เรามาไอ้ซวยวันนี้บ่เนาะซวยမျိုးหวังแควดีบ่เนาะกูหวังแควดีอูลีหวังแควดีบ่าบ่าอันนี้บ่เนาะอูลีตัววันนี้บ่อเมย์วันนี้รู้เปล่าไหมม้าดิแค่จี้เลยจี้เลยสูรุษิงกว่าบ่าบ่าบ่เนาะบ่าจี้รู้อะไรမျိုးดิจี้เลยจะพงจี้မျိုးอยู่จะมาหรือว่าพงจี้မျိုးอยู่จะมาหรือตีเลยพงจี้ดิตีหาบ่พี่เราที่พงจี้จะบ่าจะมาหรือว่าจะสกัดเปลี่ยวจี้เลยที่พงจี้อ่ะวันนี้เนี่ยนี่แต่ละวินีเนี่ยมันเหนื่อยวินีเนี่ยเหนื่อยละสิ่งนั้นสิ่งนั้นไม่ใช่ละสุดละจะหาเปลี่ยวจีไรกันเนี่ยตีอะ
เนาะเมียเราหัวจีไรกันเนี่ยตีนะตะคู่สิเลยกูแบบกะซีมาเปล่าย่อแดดเลยสูแดดเลยช่างตีแดดเลยถ้าจะมาถ้าจะรอดีกี่สายยาจะจะมาถ้าดีกี่เดียกันอุปยาบาสุนดีกี่เดียกันอะไรคุณคุณน่ารู้ไหมดีกี่เดียกันประตูสูละดีกี่เดียกันประตูมามาหูบูนี่น่าดูแลมาหูบูจูหลุนดูแลมาดีกี่เดียกันไม่เอาไรเนาะดีกี่เดียกันเดียกันอะไม่เอลูไม่เอาไรเนาะถ้าไม่พิจารณากี่สายตุ้มยานายงานนี่มาทำอยู่ดีเลยไม่ใช่เหรอเนาะจะมาหูตันเดียไปเปียวบีบเนาะตุ้มยานตาเดมีกูดีโลดีโลคู่จีโนดีโลมีโอหูบาลเลยวิสเซลินเนี่ยปงดีเต้าหนาลูจะปงเต้าหนาลูที่เรามาละบาปยาบาลูยาบยาบาลูสุระอะไรอะไรแต่แค่มูเกมยาวเดเนาะมูเกมยาวเดน้องส่งเลยลีเดนมามาเนี่ยเราลูตียากูเปียวลูไม่เอาพงเนี่ยนี่พงเปียวไอ้หนอลีเดนมามาเนี่ยเปียวคุยไม่ใช่อยู่ที่เอาอุบลิสมูเดนนายงานนี่มาเปียวละบ่เนาะดีกาตีเอกันไอ้มาอาลามาอาลามาอาลาอาณาตีลูจะมาลูนายงานตีลูพี่อุพี่ยังพี่เนียร่ะแต่จะทำลูอะคือจะมาลูนายงานไม่แม่ได้บีลูพี่เนียร่ะไม่แม่ได้บีพี่เนียร์ด้วยจ้าไม่เคยเรียลเลยกูอยากก้าไอ้นี่กูสั่งที่จ้าบ้าเนาะเจ้าจ้าเรียลเลยกูนั่นมาตาจินซานาซานาบีอะคือสูจิเนาะดีสิคุยสูรุษินดีจ้าเรียลเลยเนาะมาถึงเนี่ยจีเนี่ยรู้เตะเราเนาะมาถึงจีเนี่ยสุดเราเป็นเราดังตัวรู้มากะกามาตัวอีสาเราดีเลยมั้งเนาะไอ้หลุนรู้ใจเดียวเปล่าเนี่ยไอ้หลุนรู้ใจเดียวเปล่าเนี่ยจ้าละที่พงจีเดียวมาที่ลมยูดีที่ลมพิมพ์ดีจูหลุนเนี่ยที่ลมยูดีวันนี้พี่เดียวสุยรู้ดีด้วยสุดยอดด้วยเรามาด้วยเยวด้วยบุราบะจะมาไอ้ที่จะมาลูจะมาลูบาจีพงจีสุริโอเนมอจะไอ้ตรงนั้นจะมาลูเป็นเน้นเนี่ยแต่เส้นเน้นเนี่ยบอกนะเส้นเน้นเนี่ยเยอะไปเชียวไหมจะมาลูบาจีพงจีสุริลูกบอกตู้ไอ้ที่บาจีพงจีเนี่ยมาจะมาลูเอะพ้าพ้าเองพงจีเจ้ามาลูไปส่งหลังหลักเกะส่งหลังหลักเกะเนี่ยลิส่งหลังหลักเกะเนี่ยตะขาเลยเอามาเนี่ยส่งเกะส่งเกะไปรอมาลิเอามาตะขาเลยโอ้ลิแต่ขาลิจ้าลูชินมันแน่ลาบีรอมาโม่ชอบมาเปลี่ยนว่าเลยลุงอยู่อันนี้เนาะสูรุชินนี่อาจจะมาแต่สั้นนั่นเนี่ยอยู่ว่าจะมาเปลี่ยนแล้วเนาะจ้าบีลาลาอากูไอ้เขียนยูโน่เขียนยูโน่เราไม่เขียนยูโน่เล่าแต่เราไม่ตายในอะไรไอ้เช่นว่าสูรุชินแต่ก็นายก็อภัยเดียลาบีเสดาเสดาที่ละเสดาเสดาพับลูเลตู่ว่าบ่เนาะที่ติดขาชาบุแต่แกเขาเดินแม่ในสูตัวติดขาชาเปลี่ยนชาบีบีชาบีลงมาตูทับบีรอมาไล่หนาวไอ้ไม่มาเลยยังจะพูดกันหรอเนาะแต่จะบ้าพงศ์ที่พงศ์ที่กางจางเปล่าหรอเนาะแต่พงศ์ที่มากางจางหูเปล่าเนี่ยเนาะพงศ์ที่แบบกาเปล่าเดี๋ยวจะมาลาไปด้วยมาสอดกันมาเจนเนาะจะมาพงศ์ที่แบบกาเลยกาเปล่าจะจะไม่ใช่เนาะพงศ์ที่ไอ้พงศ์ที่เนี่ยเลยจะมาตีแล้วไม่ตีอูเข็นแล้วไม่เข็นอูยิงแล้วไม่ยิงอูน้ำไม่เราไม่ตีอูจะมาตีแล้วต่อแล้วต่อไปแล้วหน่วยอูหน่วยอูเสียดอกท้าไม่ตีเลยตู้สักพักก็รอไม่ยิงจะมาส่งเลยเนาะมีดีอะไรแชร์ไลค์ว่าอะไรตีแล้วมาละตู้ไลค์กะกูตุ้มยาเรียชินกูกูมาละลาไปแล้วตุ้ยเนี่ยเออไอ้หลุมอยู่ไอ้หลุมติดขาชาแข็งอ่ะแข็งอ่ะล่ะน้อตีแต่งั้นมาหาหน้าแกนายก็อภัยอันนี้ด้วยลาโอ้เสดาเสียละไอ้หลุมอยู่ดีเลิกด่ะน้องส่งไปเลยดีไอ้ที่โอ้ไปเลยไอ้ที่มีแต่มีตาสูสูรู้ชินส่งหลักกระดาวลงวันเล่มแข็งอ่ะเล่มแข็งอ่ะเราเลยหนีทางอยู่เลิกจิตอ่ะแต่ช่วงเวลาอยู่เจ้าชิชิเนี่ยโอ้ตาธนาพี่ตาธนาพี่เดี๋ยวสุดติดขาดแต่ติดขาดช้าจังนะบอกเนาะไอ้ลุงอยู่ไอ้ลุงอยู่นับไปแล้วจะมาเปลี่ยนไหมไอ้จะมาลูกบาจีพงจีบาจีพงจีก็วันนี้เปลี่ยนลงนอนมูด้าบอกเนาะเปลี่ยนลงนอนมูด้าพี่รอมาแต่ขาดตู้เย่ไอ้ลุงบอกเนาะที่เย็นเนี่ยมาไม่好วันกว่าบอกเนาะวันกว่าเด็กอ่ะนี่พี่รอมาวันกว่าเด็กมาไอ้เผาโอ้เนี่ยมาเนี่ยดีเดียมาจ้างไทยเนี่ยจ้างไทยเนี่ยกูรู้ตัวไอ้ที่ดีจะมาดูดียังคงว่าเจ้าหูตู้ตู้ก็โอ้บอกเนาะดีมวยเปลี่ยวไม่สวยล้วยไปไล่ด่าบอกเนาะตู้ไหนไม่เนี่ยล้วยไปไล่ด่าตู้ไหนไม่เนี่ยล้วยไปไล่ด่าไอ้มาไอ้ที่ไอ้ที่โอ้เสียเราผิดตัวเราบอกเนาะเจ้าไหนเสียเราผิดตัวเราบอกอันนี้ดีเดียร์นี่เรามาลาไปเรามาปีเล่ปีก็ตัวไอ้ที่โอ้นี่มาเลยดีเดียร์เจ้ามาแกเลยก็ตู้รู้ก็ไอ้มาเจ้ามาบอกเนาะวิ่งเอาวิ่งสารลูกไปเลยไม่ตาสูสีเลยเจ้ามาสุดกับปียาบอกเนาะไอ้กับปียาเอ
ညီမတွေအမေတွေအဖေတွေညီတွေအကုန်လုံးအဲ့မှာရန်ကုန်မြို့အဲ့ကျောင်းမိသားစုလိုက်လိုက်လာတာเนาะมีตาสุไลไล่ลาပြီးတော့အခုအဲ့ဒီကျမတို့ရဲ့အဲ့ဒီဦးလေးဖုံးကြီးอ่ะဘာဖြစ်သွားလဲဒီလားတိတ်ခါအချခံလိုက်ရတိတ်ခါအချခံလိုက်ရတယ်ဒါပေမဲ့အဲ့မိန်းမတွေကကိုယ့်နဲ့ကော်ချတာတော့မစင်ကျမတို့အမေတွေကျမတို့ဆွေမျိုးတွေနဲ့တောင်အဲ့ဒီเจ้าကလေလုံးဝအဆက်ပြတ်သွားတယ်ဘာဖြစ်လို့ဆိုဒီအဲ့ဒီเจ้าကို तू อ่ะသူတို့ရဲ့မိသားစုဟိုဟာကြီးလိုမျိုး तू တို့อ่ะသိတယ်မလားကိုပိုင်ကိုပိုင်ဟိုအချောင်းဝင်းလို့မျိုးကိုပိုင်အိမ်ကြီးလို့မျိုးသူတို့ကလုတ်ပလိုက်တာဒါမဲ့တန်ခတ်နိုင်ရကအဖွဲကတိတယ်တိတယ်တိတ်ခါချပလိုက်တယ်လीတိတ်ခါချလိုက်တော့ကျမတို့လည်းဝမ်းတာတယ်ချဒါမှအမှန်ပါဆိုပြီးတော့ချလိုက်တယ်ပြီးတော့မှသူနေတဲ့ចောင်းထိုင်ကိုအဲ့တန်ခတ်နိုင်ရကအဖွဲကနေအစားထိုးပြီးတော့မှចောင်းထိုင်အစ်စ်ခန့်လိုက်တယ်သူကဘာဖြစ်သွားလဲသူကចောင်းထိုင်ရနေပြီးတော့မှကြပြီးတော့တဆင့်နေပြီးတော့မှတခြားအဲ့မှာစွန်စားចောင်းလို့နေရာမျိုးမှာသူနေကြတယ်အဲ့မှာပဲအဲ့မှာကျမတခါအဲ့မှာဟိုနေပေါ့နော်အဲ့ကျမမွေးနေ့လောက်ဖို့ဆိုတော့ကျမအဲ့မှာဟိုတန်ခါတွေသွားပင့်လာကျမတော့မသိဘူးကျမတို့ကအဆက်အသွယ်ပြန်လာကြတော့အော်ចောင်းထိုင်ငါတို့ဦးလေးဝမ်းခွဲကအចောင်းထိုင်ပဲပေါ့နော်အဲ့လိုမျိုးထင်တာဟိုဦးလေးတော့မဟုတ်ဘလို့တော်မလဲအဲ့ဦးလေးတော်မှာပေါ့နော်ဦးလေးတော်မှာအသက်ကတော်တော်ကြီးရယ်သွားပင့်နေပင့်အောင်ကိုကចောင်းကြီးကိုចောင်းနေပေါ့နော်ចောင်းထိုင်ကြီးចောင်းထိုင်ဆရာတော်ဆိုပြီးတော့သွားလိုက်တာကိုဦးလေးလည်းမဟုတ်ဘူးတခြားကြောင်းထိုင်เสียရတော့ဖြစ်နေအဲ့တော့မှကိုကဟာဘလို့ဖြစ်တာလဲပေါ့နော်ဆိုနောက်တော့မှအင်းနဲ့ဝါရီနီဝါရီတက္ကမတွေတွေ့ချင်းလို့ရှိရင်အင်းနဲ့ဟိုကြောင်းဆောင်မှာရှိရတဲ့စွန်းစားကြောင်းဆောင်မှာရှိရတဲ့တွားတွေ့လိုက်ပါလားတဲ့ဆိုတော့အဲ့တော့မှကိုကမျက်လုံးတွေပါပြူအဲ့တော့မှအမျိုးတွေကိုကပြန်ပြောတော့မှအမျိုးတွေကငါတို့ထင်နေတဲ့တနေ့ဒီလိုဖြစ်လာမယ်ဆိုတာငါတို့ကထင်ပြီးသားအဲ့ဒီမိမဆိုအမလေးတခါလေးရွှေလက်ကောက်ကဒီထိရှိတယ်တော်သူမလေးတော်သူမရွှေလက်ကောက်ကဒီလောက်လောက်ရှိတယ်ဝတ်ထားတာအမလေးဆွဲချိုးကြီးမှအတုံးလိုက်ကြီးနော်ဆွေတော်မျိုးတော်ဒီအမလေးရန်ကုန်မြို့မှာចောင်းနေထားတာចောင်းနဲ့ကားနဲ့အမလေးတစ်ခါလေးအဲ့ကြောင့်မလို့တိတ်ခါချတာနဲတော်နေသေးတယ်အမှန်ဆိုလို့ရှိရင်လေနှိမ်မထုတ်ပြရမှာကျမတို့ကအဲ့လိုမျိုးနှိမ်မထုတ်ပြရမှာကျမတို့အမေတွေကျမတို့ဆွေတွေမျိုးတွေဆိုအကုန်လုံးတေကန်းဖြတ်ပလိုက်တာတေကန်းဖြတ်ထားလိုက်တာကျမကတော့မသိဘူးပေါ့နော်သွားပြီးတော့သွားပြင်အဲ့တကြဲအတက်ခါပဲကျမကဟွာဖြတ်လိုက်တာအဲ့တခါပဲကျမကဟိုပင့်လိုက်တာပေါ့နော်နောက်ပိုင်းကျမခုတစ်တိပဲသွားလဲမသွားဘူးသွားလဲမသွားဘူးမြန်မာပြည်ရောက်သွားလဲမသွားဘူးတေကန်းဖြတ်ပလိုက်တာဒီလိုအကျင့်စာတွေကမကောင်းတဲ့ခါမျိုးသိရမလားကျမတို့အဲ့လိုမျိုးဖုံးကြီးတွေအကုန်မြင်မှုတဲ့အကုန်တွေ့ပြီးတော့ရမို့ကျမမနေ့တော့ပြောတာဖုံးကြီးမကောင်းကြောင်းတွေပဲကျမပြောသွားတာနော်ဖုံးကြီးတွေဘလို့ဖားချတာအစားကျမပြောသွားတယ်နော်ဖုံးကြီးတွေကြောင့်ဘလို့မိန်းကလေးတွေကိုယ်ဝင်ရသွားတယ်နော်နောက်ဆုံးမှဖြစ်လေလူထွက်ပြီးတော့ယူလိုက်ရတယ်အစုံမဲ့နောက်ထပ်ပြောမယ်ဆိုအများကြီးရှိသေးတယ်အများကြီးရှိတယ်ဒါပေမဲ့ကျမအဲ့ဒီအမဆိုအဲ့ဒီအမကိုလေကျမအဲ့လိုမျိုးတွေကျမပြောပြလို့တာဒီအမကလေကျမကိုလေယုံကြည်တာနောက်မို့ဆို तू ကလေကျမကိုအထင်လွဲမှာဘုန်းကြီးဘက်ကဟိုကဖြစ်တယ်ဒီကောင်မလေးဘက်ကလေကျမလိုက်မပြောဘူးဘုန်းကြီးဘက်ကလေကျမလိုက်မပြောဘူးနော်ရှင်းပြရဲကျမမနေ့တော့ခယူနာတော်တော်နဲ့ပြောတယ်ဆိုတာနစ်နာသွားတော့မှနစ်နာတယ်ဆိုပြီးတော့អော်မဲ့အစားမနစ်နာခင်ခုနစ်နာနေတဲ့အချိန်မှာလဲထပ်ပြီးမနစ်နာအောင်ဘယ်လိုဖြေရှင်းကြမလဲဘယ်လိုစောင့်ရွက်ကြမလဲဆိုတာဒါတွေကတီတိုတီတိုတက်ဆိုင်ရာတွေနဲ့ရှင်းရမယ်ကိစ္စအရက်ထဲမှာဟိုးလေးတကြော်တိတယ်မလားလူပုံလဲမှာချပြပြီးတော့မဖြေရှင်းရမယ်ကိစ္စမဟုတ်ဒါကိုကျမကမနေ့ကနော်ဂယုနာဒေါ်သောနဲ့ကျမပြောသွားတာနှစ်ယောက်စလုံးလွန်နေဟာဆိုတဲ့ဟာမျိုးကျမသုံးတယ်အဲ့ဒါကိုကျမရဲ့ live ကိုအစအဆုံးမကြည့်တဲ့သူတွေကကျမကဖုန်းကြီးဘက်ကကျမက live ပြောတယ်ပြီးတော့ကျမကိုလည်းပြောရတယ်နေရတဲ့နေဖျားရှိကိုတရားထိုင်ပြီးရင်တဲ့နော်နေသမီးကိုတဲ့ CBI ကနေပြီးတော့มาတဲ့အဖုန်းကြီးကတော့ပါရဲ့ဖုန်းကြီးသွားပြီးတော့အလို့ခံခိုင်းလိုက်တဲ့ဆိုကျမကကျမတို့သားသမီးကမိဆုံးမဖဆုံးမသားသမီးနော်ကျမတမီအသက်23နှစ်เนาะ22နှစ်ကျော်ပြီ23နှစ်ပြည့်တော့မယ်เนาะကျမတို့ဒီအသက်15နှစ်16နှစ်အရွယ်တော့ကျမတို့ကလीเนาะနှွေးနှွေးထွေးထွေးနဲ့ရင်အုပ်မကွာထားတာကျမတို့သားသမီးကိုရင်အုပ်မကွာထားတာเนาะအခုထက်ကြည့်လဲကျမတို့ကအရေးတကြီးကြီးနဲ့เนาะထမင်းအောင်ကျမတို့ကခူးကြွေးတယ်အစင်းနဲ့ချက်ပြုတ်ပြီးတော့ခူးခတ်ကြွေးတာကျမတို့သားသမီးကိုပညာကိုလည်းလိုလေသေးမရှိသင်ပေးထားတာလိုလေသေးမရှိထားထားတာเนาะကျမတို့အနစ်နာခံပြီးတော့သားသမီးတွေကိုအဲ့လိုပြုစုပြောထောင်ပေးထားတာတော်နေဆုံးမှထားပေးထားတာเนาะနိုင်ငံသားမှာကျမတို့ပညာသားတင်ထားပေးတယ်ဆိုတာဘာကြောင့်လဲ
อติญาจ่วยว่าดีโลเล็งอเมียเข้าดาดิดีโลลูเล็งเนดีโลลูญาดิเนมาต่วยเอาลูจม้ารู้ว่านักงานจ้ามากูตะมีขอทุบไปแล้วนักงานจ้ามากูท้าท่าล่ะจม้ารู้ตาตะมีดิบะมาปีเด้มาท้าจิจม้าตะมีเลย15เนเนลินยะไปแล้วอะคูละสุคลิโตลุตั้วลองเนผิดนี่ลาบิดาจม้าหม่านด้อสกาเนาะหม่านด้อสกาจม้าပြောดาอะชิเตยจม้าပြောดาเลชิจี้ไลโหตมะเนี่ยเวเฟซโซมาตัดลาเนี่ยกองเลีย13นิดะกองมาเลีย15นิดะละถัดตาแหละบาดิผิดนี่จ๋าแหละจี้อืมอาจารย์จม้าตังเงินจริงเนี่ยจม้ารู้ပြောอะม้าเยจม้ารู้ดิสิงคโปร์มาจม้ารู้ตาตะมี้ดิโหญ้อปัญญาตื่นไปท่าล่ะอะยังกองเนี่ยยีเวเจ็ดตะคาคาจ๋ากุกกุกโกเลยอะยังปีติผิดอ่ะปีติผิดอ่ะอะยังปีติผิดเลยโกปิ่มแม้อ่ะจูแน่เลยกုံย่าจูแน่เลยตนเต็งอ่ะส่งแม้อ่ะจูแน่เลยสู่ปิ๊ดငါတို့တာသမီးမြန်မာပြည်ထဲမှာထားလိုက်ရင်နော်ကောင်းတဲ့အချိန်လဲကောင်းတဲ့အလျောက်အခုလဲအခုဆိုရင်စိုးတဲ့အလျောက်ဘလောက်တောင်မှကိုတာသမီးတွေနော်နစ်ချနင်းခံရမလဲစဉ်းစားကြည့်ဒါတည်းကဘသူတရခံလဲဒါမင်းအောင်လိုက်နော်ခွေးအောင်လိုက်ခွေးအောင်လိုက်အာနာကိုမတရားသိမ့်ပိုက်ထားတဲ့ခွေးအောင်လိုက်ပြည်သူအာနာတွေကိုသိမ့်ပိုက်ထားတဲ့ခွေးအောင်လိုက်နော်ဘာဖြစ်လို့လဲဆိုတော့ตุราอานาไม่เต็มผู้สูงคือจม้ารุปี่ตูเลยเอเอชันๆเนี่ยเนาะตะตายาเนี่ยอลุอกไก่เลดิอติตะจาเนี่ยเนาะดีโล15นี่16นี่สรแล้วถ้าจ้องနေได้อยู่ปัญญาริโหเนาะโลโลล้าได้ปัญญาริโหเนาะตื่นเต้นเนี่ยปัญญาริตีเอเอชันๆเนี่ยญิงๆชันๆเนี่ยบลาวตะตายายาบลาวเปลี่ยวชินเสียก้าวไล่เลยหึอาจารย์ไม่รู้ดีปฏิธานตะคู่ผิดไปสูงเนาะโหลุดีลุฤโกอเป็ดชะโหเนี่ยหมดนะล้วยชะแม่อซาโหลุดีลุฤโกอล้วยชะแม่อซาโกโกโกเว้ยเปลี่ยนพี่รอมาโกโกโกเปลี่ยนซ้อมมาอ่ะโกโกโกเปลี่ยนซ้อมมาดาดิปัญญาเบ้ตะคู่เว้ยติล่ะดาก็ปัญญาเบ้ตะคู่เว้ยดีองค์สาโหจี้จิงอาภิณน้องๆหนองบ่เนาะดีโกตะมี้เม้งคลีมวยท้าได้ดูฤเนาะตาหยอกจ้าเลยมวยท้าได้ตัวเลยဆိုလို့ရှင်လဲအပေါင်းအသင်းမမားရအောင်အတောက်အစားတွေမကျူးလွန်ရအောင်ဆုံးမရမယ်တွင်တင်ရမယ်ဒါမိဘရဲ့ဝတ်ကြရကျမတို့ဒီတော်လန်ရေးဖြစ်နေတာကျမတို့ကိုလာပြီးဂရက်မရိုက်ဘူးမထင်နဲ့ဂရက်ရိုက်တယ်ကျမတို့လည်းမွဲနေပြီအဲ့တော်လန်ရေးတဲ့ကိုထည့်ရတာမွဲနေပါပြီမွဲနေပြီတကယ်မွဲနေပြီကျမတို့လည်းမမြန်ပြီးကျင်တာဗောเปลี่ยนๆปี้จินเลยบาผิดโหลเลยติล่ะตะคาลิจะจม้าพี่อ๋องารุก็တော့งารุก็တော့คุณนี่ผิดบาได้อนีตาอนีตาเลยสรว่านักงานจ้ามาไจ้แต่อลุโกชาลุลุยะไจ้แต่อลุลุลุยะได้อลุไก่นี่ป้อเด้เนาะดีซ้าตอกซี้สรว่าแล้วกုံซี้ลงเนี่ยแล้วไม่จี้หูตัดตาเด้อสินเจเด้ปัญญาตินซี้สรว่าแล้วตุ๊หาเนี่ยตุ๊อโซยะนี่ไปแล้วมาคลีดิโหท่าบัดงวยดิไปเด้อลุမျိုးดิအယံကိုအယံကိုတာရတယ်အယံကိုဟင်းဖြစ်တယ်ဘဝအေးချမ်းတယ်ဒါမှမဟုတ်ကျမတို့မြန်မာပြည်လေအဲ့လိုအေးအေးချမ်းချမ်းနဲ့လူငယ်တွေအကုန်လုံးလူပညာသင်တဲ့အရွယ်မှာပညာသင်အလုတ်ကန်ရှားမဲ့အရွယ်မှာအလုတ်ကန်ရှားတို့ရည်ရွယ်ချက်လေးတွေတို့ဘာတွေရည်ရွယ်လဲရည်ရွယ်ချက်လေးတွေရည်ရွယ်ချက်ပန်းနိုင်အောင်အရောက်လှမ်းဒါရဒါဘဝအမှန်လေဘဝအစ်စ်ဘဝအမှန်ဆိုတာအဲ့ဒါအခုဟာကြည့်ကျမတို့တတိုင်းပြီလုံးဘဝတွေပြက်နေကြအကုန်လုံးဘဝတွေပြက်နေတဲ့အချိန်မှမှအချင်းချင်းကိုမှသိတယ်မလားအချင်းချင်းကိုမှပြန်ပြီးတော့မှဒီလိုမျိုးအနိုင်ကျင့်တာဒီအမရေးတဲ့မနေ့ကဖျဲကြီးအဖွဲကားတဲ့နှစ်နာနဲ့မိန်းကလေးတွေကိုလိုင်းမော်တင်ပြီးတက်တက်အချက်ခွဲတာကလိန်ကကြစ်ကြတယ်ဟုတ်တယ်ဘာလို့မလို့ကျမတို့အဲ့လိုမဖြစ်စေချင်ဘူးမဖြစ်စေချင်ဒါမှမဟုတ်ကျမလေးမနေ့ကကျမတငယ်ချင်းကကြည့်ရတယ်ဝင်လာကြပါလားဆိုတော့အဲဝင်လာတော့ကျမအစပိုင်းကြည့်လိုက်တယ်ကြည့်ပြီးတော့ကျမလည်းအာစိတ်ခဲမှလည်းအယံကိုလေအယံကိုမွန်းကျက်သွားတာအယံကိုမွန်းကျက်သွားပြီးတော့မှအာကျမလည်းအမကဲငါလည်းဖြစ်ချင်ရဖြစ်ဟာလိုင်းလွင်ပြီးတော့ကျမပြောတာကျမပြောတာရှက်ဆောင်ရံဆောင်ရံကိုကျမပြောတာနော်ဖုန်းကြီးတွေယောက်ျားတွေကိုရှော့မတော့နဲ့မပတ်သက်တာအကောင်းဆုံးပဲနောက်ဆုံးကိုယ့်ကိုလေချစ်ပါတယ်ကြိုက်ပါတယ်ဆိုတဲ့သူတော်မှမယုံရဘူးမယုံရဘူးမယုံရတဲ့ဟာမျိုးပြီးတော့မှလိုင်းပေါ်မှာတွေ့တာကွယ်လိုင်းပေါ်ကလူတွေမယုံပါနဲ့ကလင်ကကြစ်တွေ
ก็เล่นกันเจ็ดเดียจะมาโรดีลูจะมาโรดีลูมีโอปะเลยจะมาเบียบยามจะมาโรดีวันนี้มานะดีสักเช้านี้สักคนในนี้ช่วยจะมาเบียบยามอ่ะลูกว่าสักเช้านี้สักคนในนี้ส่วนที่เรามาละดีหูมีกางเบาอยู่บ่มีกางเบาอยู่ส่วนนี้แม่หูกางเลยอย่ายี่ซ่าซ่าลาบีดีหูกางเลยอย่ายี่ซ่าสังขารเบียวที่เรามาละจ้างตัวไอ้นักการยี่ซ่าจะจ้างเจนเลยตะขาหน้าการเลยตั้นเลยเนี่ยอาหูตะยาวดีอันเดียวตะขาเลยหูตรงเลยง่ายยาวหูตะขาเลยหูที่เรามาละกูว่าเลยหูประตูเปลี่ยนใจยามแม่เราไม่ตีอยู่อันลุ่มอยู่บ่เนาะประตูมาเลยเปลี่ยนไม่ใจเปล่าไม่ใจพวกกูว่ากูเป็นหนี้อ่ะกูว่ากูเป็นหนี้อ่ะพี่น้องเลยเอ็มมาจะมาหูใจเด็ดเลยเอ็มมายักกว่าเดียจะมาหูใจเด็ดหูกางตะกางชี้ยาบ่เนาะจะมาดูเถอะจะมาเทสุอัตงานหนี้จีด่าบ่จะมาไม่ยอมกูตีละใจเด็ดยี่ซ่าสาปียี่ซ่าสาปีเนาะอยู่ท่าไรเด็ดจ้างตัวไอ้หน้าก็หนีตันไรเด็ดจ้องเปลี่ยนเลยไล่เดี๋ยวจุชินตัวเองเลยไล่หูที่เรามาเอาตรงโอ้ไอ้ยังในซีวัยใครหรือซีตัวเองเลยซีตัวเองเลยน้ากันเลยตันเลยอารมณ์อยู่เช่าไล่ละกูไอ้จู่ๆกูได้เลยชีเดียร์เดียวโตหลุดที่เรามาแล้วแล้วในเลยที่เรามาละที่เราอยู่ที่ยี่เดียร์ในพี่ขลุ่ยเดียร์ไอ้หลุดในพี่ได้จะมาดูสักเช้าในสักคนในนี้ก้าวโตนี่โอ้แล้วเดียวชีเดียร์โตมีแล้วพี่ชิบยาดีเอ๋ยบอกเลยทางมากูเนาะโอ้บ้ามาเปล่าอะไรหูน้ากันเลยหลุดเช่าไล่หลุดไม่รีบยินนานได้เลยไม่รีบขาดโอ้ไอพี่จะมาดูคิดกันไอ้หลุดมิวพี่เลยพี่ไอ้ที่โอ้ตู้ใจเด็ดไม่มาตู้ใจเด็ดไม่มาจะมาแต่งงานจริงอ่ะอาม่าเนาะที่ไม่ยอมได้เราจะมาเปลี่ยนจะมาแต่งงานจริงอ่ะอาม่าตู้ว่าจะมาเอาเลยไล่ใจนี่เลยทำไมจะมาเปลี่ยนไม่เปลี่ยวไม่โตเปลี่ยนทำไมไอ้ที่ไม่มาไอ้ที่ไม่ไอ้ที่มิวทำไมอ่ะไอ้ที่แต่งงานจริงอ่ะอาม่าเลยตู้ใจทำไมตู้ว่าไอ้มิวไอ้ตู้ไม่ใจกูไม่ใจแม่เนี่ยพาเร็วเลยตีหลาตู้ยาวจ้าลีดีบ่เนาะยาวจ้าลีดีสอไอ้ยาวจะมาระหว่างไงไงระหว่างจะมายาวจ้าลีสิยาวจ้าลีสิสอเลยยาวจ้าลีดีดูเราคนนี้ผิดเลยไอ้ตั้งเงี้ยจีนเนี่ยส่วนไอ้แท้ตั้งเงี้ยจีนเดียวกันเลยจะมาก็รู้เปลี่ยนเปลี่ยนนี่เนี่ยอันเนี่ยโฮกาวาโร่เนี่ยโอนี่ตั้งเงี้ยจีนอ่ะมาบ่เนาะนี่ตั้งเงี้ยจีนอ่ะมาโอ้เนี่ยหลังจีซาจีเนี่ยเนี่ยหลังจีซาจีเนี่ยเนี่ยไล่เลยไหมเนี่ยไล่เลยไหมเนี่ยโอ้ไปเลยไอ้แกยี่บ่เนาะตูว่าเปลี่ยนใจได้ซูรู้ရှင်ตูว่าตูว่าตูรู้ที่เดมาละอเป้อยู่ดิเลิกท่าละตะเงเจินนี่เนี่ยอเป้อยู่เลิกท่าจ้ะไอ้หล่อမျိုးตูอ่ะไอ้หล่อမျိုးดิเลิกตาปี้ได้ปี้ยอโหว่าตูโหใจเมียเลยโหမျိုးโหอม่าตูโหใส่ဝင်ซานี่တော့อ๋อแน่คาไม่ไล่หยังบ่ตะแยตองมาจ๋าอูว่าเปลี่ยนใจไล่บ่เปลี่ยนใจไล่တော့บาเพิ่นแหละเปลี่ยนใจတော့โหฉုံตูดีฉုံตูเนี่ยที่เดมาละโหฉုံตูจิแล้วตูอเมียตูรู้ไอ้หยังเปี่ยวรู้ซูไล่ชาไล่ชาจม้ารู้อ่ะติเลยจม้ารู้อ่ะติเลยแฮ่ผมมาโหโหกลางเราโหมาในเฮ้ยนี่ตั้งไงจริงอ่ะมาโหมาว้าบีมาว้าบีสุดเด็ดมาละตัวจีเลยอ่ะตู้อันยาปลาอะไรแค่เนี่ยปีนไปเลยโหชงตู้ดีชงตู้ปีอาปีตู้อเมริกาไล่พงผีเนี่ยตู้โหลางกระซานเนี่ยเนาะลางอาซานเนี่ยไล่ดาวจะมาตีจะมาเราอ่ะตีปีเลยปีก็ปีเลยปีอ๋อเลยตะขาเลยอ่ะมาโหอะไรแบบเนาะโหชงตู้ดีชงตู้ยี่เนี่ยไปตีแล้วมาละโหไม่เปลี่ยนเยอะหรอกอูเมเมซูเล่มเผ่เผ่ซูเล่มเลยสรแล้วจม้าบอกว่าเม้งคลีนิดหน่าเราจม้าบอกเปลี่ยนอ่ะเนาะเผ่เผ่ซูเล่มเมเมซูสรจม้าบอกอเมย้ายขันไล่จม้าล่ะสรอเมย้ายขันไล่มั้ยอเผ่ย้ายขันไล่มั้ยจม้าบอกว่าอยู่จม้าโหนี่สุบยัดตัดตัวของจม้าไม่รีอารมณ์ขันไล่อูโหบะวะยี้เป็ดตัวของจม้าก็ลงอ่ะเว้ยเนาะบาไม่เข้าได้ดีโหลหลูမျိုးกูจะกูบะวะกูเป้เสร็จเสียไม่รู้จม้าก็ไอ้หลูตุยทาไอ้หลออยู่ซ่าทาตูก็ไม่รู้มันตูก็ใจเนี่ยอูตูก็ใจเนี่ยอเมซูมาซูอเปซูมาซูเปลี่ยนรู้ไม่หารอวูตูโค้บ่ารอสุดแล้วคายโหอ่ะโค้ตัวยอโค้ตัวรู้แล้วอันเนี่ยไม่โค้รู้เลยไม่หารอวูดิรู้ติရှင်จ้าก็เลยผิดตัวไปสุดแล้วตะคายไอ้อะมาโค้ไปแล้วอยู่ไล่ก็อยู่แล้วอยู่ไปแล้วไม่ผิดเลยอยู่ไปแล้วที่กองมาดิกองมานี่เนี่ยชุบตาตีน่ะชุบตาไอ้กองมานี่เนี่ยโหด้วยดีด้วยด้วยต้วยดามาเลยตูอ่ะเลยโป้ซุบัสัตดิต้วยดาเผียงนี่แล้วต้วยดิโค้ไปแล้วแล้วต้วยดิจม้าเนี่ยดาอ่ะมาชิโรงพยาบ่ชิโรงพยาก็ตั้วတော့จม้าเนี่ยตั้วตู่ดาตั้วตู่တော့จม้าอ่ะไม่ติอยู่เฮ้เฮ้เนี่ยอะหลูอีหลาบ่เนาะเฮ้นี่ตูเนี่ยอยู่ท่าพี่ๆเลยนี่อ่ะบะโลลุกดาเลยพะโลอะหลูนี่ลุกอ่ะดาเลยสู้จม้าดอดาถั่วตั้วดอดาถั่วตั้วจม้าตังเงินจิงจม้าเปลี่ยนပြောတော့อ่ะเนี่ยจม้าตังเงินจิงตูอ่ะบาပြောเลยเฮ้เนี่ยนี่ตังเงินจิงไม่ပြောเนี่ยเนาะไม่ပြောเนี่ยเนาะไม่ပြောเนี่ยงาပြောมาเว้ยลูกถ้าอำนตยาเว้ยงาပြောมาเว้ยลูกสออันตังเงินจิ้งก็ပြောได้เฮ้นี่มาหยอกจ้าดิโลดิโลเว้ยงาตื้อเลยงาตื้อเลยตะหยอกได้บ่หูเนาะ2หยอกสิพี่เนาะสอเฮ็ดเด้งาอำมาเลยสิซินเย็นเนี่ยเด้ญี่ปุ่นเนี่ยแม็กขวยเด้ไอ้တော့ तू อ่ะนอกซုံးเนี่ยไส้กูช่อပြီးတော့อะฉิ่งตายนี่ลุกอ่ะลุกขะละซางาโหปี้ยินပြီးတော့เนี่ยนี่ณีจินดิโลณีสอပြီးတော့ผิดตัวผิดตัวนอกတော့บาผิดเลย तू อ่ะ तू บา तू หูคลี้บ่เนาะตะมี้เล2หยอกมวยอยู่ไอ้ตะมี้เล2หยอกเนี่ย तू ยงกันนอกซုံးတော့บาผิดเลย
น้าส่งเราไปเฉยเลยทีละไอ้ตมิลินเนี่ยเอาเลยมวยไปดูตมิลินเนี่ยเอากะเซนี่จ่อสังหารนี่เราเลยเอาเลยเอากะกล้วยตัวกล้วยว่าจ้ะไอ้น้าไม่มาน้าไม่มาน้าก็เก่าป่าตัวก็เก่าป่าไปดูมาทีไม่มาปิดทางแก่เราปิดทางแก่ปิดทางแก่อะคู่จ้าเราไปเฉยเลยทีละอะคู่จ้าเราไปเฉยเลยตัวเจ้าแก่ยอกาพี่เจ้าแก่ยอกาพี่ตัวไปเฉยเลยไอ้ที่ตัวอยู่เนี่ยไม่ยังไงมาเลยตัวปิดตัวไปยอกาอีอะพัดดินตัวหัวมาเลยตามีเนี่ยมีตาสุดตรงยาวคนนั้นตมีเล่เนี่ยยาวเนี่ยไอ้ตัวแบบนี้เลยคลีดิคลีดิด้วยนากันมะกาวไอ้จะมันพี่เข่งกูว่าจูดิงกากูจูดิงสุดจะมาเราเราเอซจะมาเราตัวเราเริ่มยุบเฉยเราจะมาเราว่าแบบจะมาแบบนี้เลยบ้านผิวดิบ้านผิวจะมาบ้านผิวจะมาจะมาบัวตาตายายาไปจะมาอาจารย์ในสังฆานิมาจะมาไอ้น้องอยู่เลยอาจารย์ในสังฆานิมาไอ้น้องอยู่เลยเองจะชาวมีเดียวเนี่ยตาตายายาไปมันนี่ก็อะไรพงจีเมฆลีรีกูเลยนี่ดูหมอนีน่าเลยสุบรมแม่แม่ยายเปียวร้ายเลยน้ำมาจีมันสามน้ำเปียวอะไรเฮาเด้เฮาไอ้ตัวไอ้ที่น้าไปเนาะมาไม่จีเลยอ่ะจีเลยจีเลยรวยมาไม่เฮาดีละไอ้จำรู้กูจำกูดีเลยช่างทว่าอะไรเนี่ยพี่รอดค่ะไอ้ที่บาร์เลยดีน้ำมูกูเลยดีดอชูเนี่ยน้ำมูดอชูเนี่ยไอ้ที่พงจีเนี่ยป้าไม่รู้มาดีน้ำมูกูช่างชาดาดีบาร์เลยส์น้ำมูกะโอ้บาร์เลยน้ำมูกะไม่มาตาดีตัวตัวพงจีวิถีไปแล้วตัวไอ้ที่หาดีตัวน้ำเหลวล่ะสร้างที่ยามแม่วินิเดตัวน้ำเหลวล่ะฮะพี่รอดมาจะมาแบบรู้โซยน้ำมาจะมาแบบดีนางเงี้ยจ้านางเงี้ยจ้ามาเนาะเตียงอุบลีเดียแต่วันหน้าอุบลีไม่แต่มียีซ่าเรามาเนาะรูปอยู่รูปลุดออกมายีซ่าจะการเปลี่ยวไม่สูรุ่งตู้มายีซ่าสีละยีซ่าสีละไม่สีละยินตีอย่างละว่าเลยยีซ่าสีเนี่ยยีซ่าน่าแทะไล่เปลี่ยวยีซ่าจะการไล่เปลี่ยวอะไรเล่นน่าเสียดายรู้ไม่รู้ยาวเตียอุบลีเนี่ยยีซ่าเนี่ยละตีนะเมนคลีเตียเทลุลุลเล่เตียเทแหลมบ่มาอุนิพี่เนี่ยแหลมตัวนี่เองดีไม่เอาไล่เปลี่ยวจะการเปลี่ยวอะไรรู้เนาะน่าเสียดายรู้ล้มมาไม่รู้ยาวตุ้มยานไหนแกมาเอ้ยละตะเกเนาะตะเกละตะยาอุบลีเนี่ยยี่ซ้อนเนี่ยตะเกเลยยี่อยู่แค่อะไรพี่รอดีรู้ไอ้น้องสีเด้มีตาสูมีอุดมีสูงปูรังสูดีเด้ปูรังสูดีเด้แต่ลู่รังมาดีรู้มันจิ้วไม่พอเพียงยาวเนาะพงจีสูรู้สิ่งนี้ปูรังสูดีเด้พงจีสูปูรังมาเท่งเต็งอะไรเด้ยี่จีเดชิมาเดสุยากูเขาไม่เชื่อสิเขาไม่เชื่อสิจีน่าวาเดมาเดสิทนากูน่าเดเขาเดนยามาลีเบียร์อะมาจะบอกเบาเดทับีเมอะมาไม่นี่หรอกอะมาไลฟ์เลยเนาะอะมากูที่พงจีกูพงจีเบกาไลฟ์เบียร์เสียบ้าจ้าวมาไม่ใช่เด็กกี่สาวอะมาพงจีเบกาเดอะมาพงจีเบกาสูบหรอปะคนนี้พี่จ่ายพี่ไปรอมาตะขาที่ว่าอะมาตาตะมีอยู่ปะลาไปรอมาลาไปรอตาตะมีอยู่ปะลาซ้วยเทถาลาซ้วยซ้วยตรงหาตาตะมีจีกูจีไม่สาวตางารุตาตะมีกะงาตาตะมีจิงกูจิไม่สาลุงาเปียวราหมูดาใบแมงารุอะงารุตาตะมีอยู่ตนเถิงซุ้มมาพี่รอมาท้าท่าได้ไอ้ด้วยจ้ะงารุตาตะมีด้วยงารุซู้ยิงเสียแล้วไม่ใช่เนาะปูเสียแล้วไม่ใช่ซู้ยิงเสียแล้วไม่ใช่ปูเสียแล้วไม่รู้เอตะคู่สิเดงารุญมาบีมาดีโลบ่าจองผิดตาแหละผิดตาดีไม่เอโลไม่ออนไลน์จองผิดตาดีไม่ออนไลน์จองผิดแต่เกษาโหไม่ออนไลน์โกเป็ดเป็ดตาตาต่อแหลนจ้ะลิต่อแหลนจ้ะเมียเอาแรงกูเปียกแต่ตามาต่อแหลนเมียเนี่ยเปียกตนาพังตองเช่าทองเช่าอายุนี่เน่าพี่รอดีกี่สาเลยรู้ดีเช่นช้าโฮลีจะจอดขายจะมาดูในงานมาไปสิเนาะอะไรรู้มีเว้ยมาจะขายโฮลีจะจอดโกทโกพีเปียดูดูได้ได้พี่เชียร์ไหมดูดูได้ได้คนนี้พี่เชียร์ไหมน้าพี่รู้อามาสิงคโปร์มาบาเลฮูบาเลฮูอินโบลูนี่ได้เก่ามาเนาะลีบีไลน์สูได้เก่ามาไอเก่ามาอะไรเอาแดนซ์ามาที่ไหนง่ากูลาพี่รู้มาง่ายไลน์กูตัวแชร์ดีเลยแชร์พี่รู้มาตัวแคปชั่นยี่ดามาเอ๊ะนี่เตียร์ไทยบีเย็นเนี่ยเตียร์ไทยบีเย็นเนี่ยบาเลซีบีอาร์นี่เนี่ยนี่จะมีอยู่เลยไอกระทงรู้ตัวแข็งไรเด็ดสูได้หาจ้าเราง่าไปดูมางานนี่นี่นะพี่ท่ามูนั่นแพทย์สลงถามนั่นแพทย์สลงอ่ะเนาะซีมาสร้างรูปพี่จ๋า